돌풍에 텐트가 날아갈 지경입니다. 와, 씨. 와, 이게 뭐야? 야, 이거 잘 수 있어? 야, 뭐 바람 안 불 때까지 이러고 잡고 있어야 돼? 이거 어떻게 합니까? 이거 땅에 박히지도 않는데? 와, 날라가. 진짜 날라가. 오로라 안 나오냐? 오로라. 이거 어떻게 합니까? 아! 바람이 회방을 놓을 줄은 몰랐습니다. 내 집이 사라졌어. 자, 우리 집 우리 집. 홈 스위트홈. 일단 몸 좀 녹여. 이런. 집 나오면 고생이야.